연결고리를 돌려서 다시 잠그겠습니다. 이거를 리오가 풀거라 기대하고 있습니다. 너무 세게는 말고 다 잠갔습니다. 리오 풀어봐. 시작. 풀어. 해봐. 리오의 손을 잡고 싶어. 그렇지. 길어 걸세워. 리오야. 집중을 해. 그렇지. 이건 나사의 방향을 알아야 풀릴 수 있습니다. 무턱대고 돌리면 안됩니다. 더 세게 조여질 수도 있습니다. 풀랐다. 잘했어. 잘했어 리오. 놔봐. 보이십니까? 안녕. 안녕. 잘했어. 안녕. 안녕.